衛福部政務次長何啟功頭擺識做過高雄市衛生局局長，還識得著行政院控SARS有功人員个表揚。同時在這擺疫情當中係當重要个角色。何啟功乜用客話來錄个防疫大作戰个先導影片，分民眾留下當深个印象。同時，佢乜係新竹關西个客人。 大家好，𠊎係衛生福利部个次長何啟功。 在鏡頭面前摎大家相借問，衛福部次長何啟功乜係這擺指揮中心社區防治組个組長。佢在指揮中心開會，大家乜都有看過，其實佢係新竹關西大个客人。 爸爸佢做關西農高个校長，所以𠊎從細就係在關西大。小學个時節係讀關西國小，啊，關西國中。啊，高中係來臺北讀師大附中。啊，考大學个時節係考到該高雄醫學院。 何啟功在這擺防治工作項，除忒長透對盡無閒个衛福部長陳時中在立法院接受質詢，相互分工合作，還係這下為止一個錄客話版防治大作戰先導影片个關鍵。 新冠肺炎个疫情已經傳到全世界，為著降低𫣆俚社區个感染風險，請大家愛保持一定个社交距離。 其實為著錄先導影片，何啟功乜用了盡多時間正完成。 國語个15分鐘，講學老个20分鐘，講客家話个無了1點鐘。 在這擺疫情爆發自50日以來，何啟功乜講已經當久無看著屋下人了，因為餔娘細阿都戴在高雄，毋過佢乜笑講已經慣慣了，為著照顧民眾个康健，暫時摎屋下人分開，在防治工作項展現客家人堅持擔硬个精神。客家新聞陳清輝、陳美芝臺北報導。